హాయ్ అండి, అందరికి నమస్కారం. ఈరోజు అశోక్ లైలాండ్ దోస్త్ ఎల్ఎస్ కు టోటల్ వర్క్ కాంట్రాక్ట్ లో చేసామండి. కాంట్రాక్ట్ లో పెయింట్, స్టిక్కరింగ్, ఫ్రంట్ బంపరు, బ్యాక్ బంపరు టోటల్ వర్క్ కాంట్రాక్ట్ వస్తుంది. కమాన్ పట్టీలు వచ్చేసి బ్యాక్ సైడ్ 2+2 వస్తుందండి. లాస్ట్ నిలువు పోస్ట్ ఛానల్ వేసామండి. బ్యాక్ డోర్ వర్క్ చేసి గడి బోర్డులు పెట్టాము. క్యాబిన్ వెనకమాల ఫుల్ రేక్ వేసామండి. ఆ రేక్ కూడా స్టెప్స్ వేసాము. మామూలుగా ప్లేన్ వేస్తారు, దీన్ని మాత్రం స్టెప్స్ వేసామండి. కాంట్రాక్ట్ లో టోటల్ కట్టుబడి మీకు కావాలనుకుంటే కింద డిస్క్రిప్షన్ నెంబర్ ఉంటుందండి, ఫోన్ చేయండి. వాట్సాప్ నెంబర్ కూడా ఇదేనండి. ఈ వీడియో నాకు సెండ్ చేసినట్లయితే మొత్తం ఎంత అవుతుందో మీకు ఎస్టిమేషన్ చెప్తాను. ఓకే అయితే వస్తారు. కానీ యాంగ్లర్లు అన్నీ వచ్చేసి 5mm యాంగ్లర్లు అండి, మంచి గేజీ తోటి వస్తాయి. అడ్డపట్టీలు వచ్చేసి 4mm పట్టీలండి. బంపర్ వచ్చేసి ప్లెయిన్ బంపర్ వేసామండి. బంపర్ కావాలన్నా ట్రాన్స్పోర్ట్ చేస్తామండి. తెలంగాణ అయినా పార్సిల్ సర్వీస్ ఉంది. మీకు కావాల్సిన బొమ్మలు పెట్టి నీట్ గా పెయింట్ వేసి స్టిక్కర్ వేసి ప్యాకింగ్ చేసి పార్సిల్ చేస్తాము. ఓకే అంటే ఆర్డర్ చెప్పండి. ఓకే అండి, బాయ్. నెక్స్ట్ వీడియో కలుద్దాం.